ভাই, হ্যাঁ? তুই অন্তরে গেছস না নি গিয়া? ওই তো, অসম্ভব। আমি কই দিতাম, 4 বছরর বাচ্চা পেটো লইয়া কে আমারে গছবো? হাছা কথা তো। ই মানুষটা তো মরার জাগা নাই। ভাইসাব, আপনে ইটা কিতা লাগাইলা? আমি কিতা লাগাইতাম? ওগো, কইনা বেটি, যে বড়াইনু করছলা আমার বউর লগে, অখন কিতা? আহা, আপনে বাদ দেইন। ও ভিকটিম সাব, আপনে মাতইন তে। ভিকটিম আর কি? আমারে বিপদ। মুরব্বি সাব, আপনে মাতইন তে। এই মাতো। আব্বা, তুমি কিতার লাগি? তুমি কিতার লাগি? তুমি ইনো কিতার লাগি? ইনো আইছি, কামে আইছি। ইয়াল্লা, হায়া শরম দেয়নি। আব্বা, আমি যেতা কইছি ওতার উত্তর দেও। তুমি ইনো কিতার লাগি? কিতা অইছে তুমার? ও পুত, তুমি আইছো নি? এই মাইলের সাথে এনে আমারে কলঙ্কিনী করিলিছে। বন্ধ করো, তুমার কে কলঙ্কিনী করছি? ও পুত, এ মাইলের, এই ফুটাদা, তুই বা কিতার লাগি আইছস? তুই পারবে নি আমার সমস্যার সমাধান করিলিতে? ও দেখছো নি আপনারা হকলে? ও দেখউক্কা বেটার আলামতি। এই, এই বেটা সাংবাদিক, এই তুমরার উদ্দেশ্য কিতা রে? আর কটাই ভাই, তুমার উদ্দেশ্য কিতা? আমার উদ্দেশ্য অইলো সিতাইয়ে আমারে গছা লাগবো, কারণ তাইর বাচ্চা আমার পেটো 4 বছরর। ও মিয়া, তুমি পাগল না কিতা? তুমার পেটো বাচ্চা আইবো কই থাকি? তুমি পুরুষ মানুষ। মাতো চাচা, মাতো, ঠিকঠাক মাতো, আনাইলে তুমারে পুলিশো দিলাইমু। অত সুজা নি পুলিশো দেওয়া? সিতাইর লগে আমার প্রেম আছলো, বুঝছো নি? 19 বছরর প্রেম। জিকাও তাইরে। হাছা মিছা আমরা জানি, জিকার করা লাগতো নায়। কেনে জিকার করা লাগতো নায়? তাইর কারণে দুইটা জীবন নষ্ট অইবো, আমার আর আমার পেটর বাচ্চার। ও ভাই গো, যে লাত মারছে। ছি, ছি, আব্বা, ছি। মেম্বার সাব, পুলিশ কল করইন। পেটর বাচ্চার দায়িত্ব পুলিশে নিবো। না, পেটো বাচ্চা নাই আর হুনো। খালি সিতাইয়ে যদি আমার দায়িত্ব খান নেয়, তে অইযিবো। হ্যাঁ, আস্তে আস্তে জাগাতার। ও মে, ও বেবা, টঙ্গা খোপাছো, তুমার পেটো বাচ্চা ইখান বুঝলায় কিলা? ইয়াল্লা রে বা মন্তাজ আলী, আমার দুষ নায়। আমারে সাংবাদিক সাবে কইছইন নায় নি, আমি পেটো 4 বছরর বাচ্চা অইতাম, তে ঘটনা জমবো। ওহো, তা অইলে ইতা শেষরা মতইর কাম না নি? না, না, বাচ্চার ঘটনা অইলো তান, বুঝছো নি? আর অন্বেষণ কররাম না নি, আমার নিজ ইচ্ছায়, আমরণ অন্বেষণ। অন্বেষণ নায়, অনশন। আচ্ছা, ও কটাই ভাই, ও অনশনর বিষয়টা তুমার মাথাত আইলো কি?